ఈ రోజు ఆదివాసీ అమరులు అమరత్వం పొందినటువంటి ఇంద్రవెల్లి పోరుగడ్డ సమావేశ ప్రాంగణంలో ఆదివాసీ హక్కుల పోరాట సమితి తుడుందప్ప నిర్వహించినటువంటి అస్తిత్వ పోరు గర్జన సభకు విచ్చేసినటువంటి వివిధ ఉమ్మడి జిల్లాలోని వివిధ మండలాల నుండి ఇచ్చినటువంటి వివిధ తెగలకు ప్రాతినిధ్యం వహిస్తున్నటువంటి సంఘ నాయకులకు అదేవిధంగా ఈ వేదికలను అలంకరించినటువంటి ఉమ్మడి ఆదిలాబాద్ జిల్లా ఆదిలాబాద్ నిర్మల్ మంచిర్యాల కొమరం భీం జిల్లా అదేవిధంగా వివిధ మండలాల నుండి వచ్చినటువంటి అధ్యక్ష కార్యదర్శులకు అందరికీ మిత్ర బృందానికి అదేవిధంగా విద్యార్థి యువజన ఉద్యోగ మహిళా సంఘ నాయకులకు అందరికీ ఈ వేదిక తరపున ఉద్యమ నమస్కారాలు తెలియపరుస్తున్నాం. చాలా మంది పెద్దలు మాట్లాడడం జరిగింది. ముఖ్యంగా ఈరోజు రాజ్యాంగ పరంగా లంబాడాలు గిరిజన తెగల జాబితాలో వాళ్ళను కలపడం మూలంగా మన సమస్త ఆదివాసీ జాతి తెలంగాణ రాష్ట్రంలో అనేక విధాలుగా విద్యాపరంగా ఉద్యోగపరంగా సామాజిక పరంగా రాజకీయ పరంగా కూడా నష్టపోవడం జరుగుతుంది. దీన్ని నిరసిస్తూ మరి ఎక్కడ కూడా రాజ్యాంగ సవరణ జరగకుండా పార్లమెంటులో ఆమోదం పొందకుండా ఇవాళ టీఎస్సీలో ఆమోదం పొందకుండా రాష్ట్రపతి గవర్నర్ గారు ఆమోద ముద్ర వేయకుండా ఈరోజు వాళ్లను అక్రమంగా 342 ఆర్టికల్ కు విరుద్ధంగా వాళ్లను గిరిజన తెగల జాబితాలో కలపడం జరిగింది. దీన్ని తీవ్రంగా మేము వ్యతిరేకిస్తున్నాం. అయినా మరి అప్పటి నుండి దొడ్డిదారిన ఆంధ్ర రాష్ట్రంలో మరి మనకు భారతదేశానికి స్వతంత్రం వచ్చినప్పుడు రాజ్యాంగ పరిరక్షణ కమిటీ ఇలా ఆంధ్రప్రదేశ్ రాష్ట్రంలో గిరిజన తెగలను గుర్తించేటువంటి క్రమంలో ఆంధ్రప్రదేశ్ లో 18 తెగలను గుర్తించడం జరిగింది. తెలంగాణ ప్రాంతంలో 9 తెగలను గుర్తించడం జరిగింది. కానీ 342 ఆర్టికల్ ప్రకారంగా లంబాడాలను ఎక్కడ కూడా రాజ్యాంగ పరంగా గుర్తింపు పొందలేదు కాబట్టి నేటికి వాళ్ళు ఆదివాసులు కారు కాబట్టి వాళ్ళు అక్రమంగా ఆదివాసులకు సంబంధించినటువంటి ఉద్యోగ రాయితీలు విద్యా రాయితీలు అన్ని కూడా 193% వాళ్లే పొందుతున్నారు. కాబట్టి వాళ్ళను గిరిజన తెగల జాబితా నుండి బేషరతుగా తొలగించాలని చెప్పేసి ఈ సభా వేదిక నుండి మేము డిమాండ్ చేస్తున్నాం. అదేవిధంగా ఇవాళ పేసా చట్టం ఆదివాసులకు ఆదివాసీ ప్రాంతాలకు స్వేచ్ఛ స్వతంత్రం కోసం మరి వాళ్ళ ప్రాంతాలలో జీవనం గడపాలంటే తప్పకుండా మరి పేసా చట్టాన్ని ఇంప్లిమెంటేషన్ చేయాలని చెప్పేసి ఇవాళ మేము రాష్ట్ర ప్రభుత్వాన్ని కోరుతున్నాం. మరి ఎన్ని గ్రామ సభలలో కూడా మన ఆదివాసులు లేరు, గ్రామ పంచాయతీలో కూడా చాలా మంది మన సర్పంచులు లేరు. ఉన్నా కూడా అక్కడ ఉప సర్పంచ్ నాన్ ట్రైబల్ ఉంటాడు. ఆయన చెప్పిందే వేరే వాక్యం అవుతుంది. కావున పీసా గ్రామ సభలను కూడా తుమ్మల దొక్కే విధంగా ఇలా రాజ్యాంగానికి విరుద్ధంగా ఏజెన్సీ ప్రాంతాల్లో నివసిస్తున్నటువంటి మరి గ్రామ పంచాయతీలలో కూడా వాళ్ళ యొక్క పెత్తనం ఉండడం వల్ల కూడా మనకు చాలా అన్యాయం జరుగుతుంది. అదే క్రమంలో ఈరోజు మరి జీవోఎంఎస్ నంబర్ 3 ఆదివాసీ ప్రాంతాల్లో నివసిస్తున్నటువంటి విద్యావంతులైనటువంటి యువకులకు నిరుద్యోగులకు ఉద్యోగాలు రావాలని చెప్పేసి కోరుకున్నటువంటి ఇవాళ జీవోఎంఎస్ నంబర్ 3ని ఇంప్లిమెంటేషన్ చేయకుండా దాన్ని సుప్రీంకోర్టు రద్దు చేయడం జరిగింది. ఇవాళ 29 శాఖలలో ఉన్నటువంటి జీవోలన్నింటినీ కలిపి ఒక చట్టంగా మార్చాలని చెప్పేసి కూడా మేము డిమాండ్ చేస్తున్నాం. అదేవిధంగా ఇటీవల కాలంలో ఫారెస్ట్ ఉన్నతాధికారుల యొక్క
అత్యుత్సవం మూలంగా అనేక మంది ప్రాంతాల్లో తెలంగాణ రాష్ట్రంలో ఆదివాసుల మీద పాశవిక దాడులు జరుగుతున్నాయి. పోడు భూములకు పట్టాలు ఇవ్వకుండా 8 సంవత్సరాలుగా మరి నిమ్మకు నీరెత్తినట్టు వ్యవహరిస్తూ ఆదివాసుల మీద అనేకమైనటువంటి వేధింపులు జరుగుతున్నాయి. ఫారెస్ట్ అధికారులు, పోలీస్ అధికారులు కుమ్ముక్కై ఆదివాసులను ఒక అరాచకవాదులుగా చిత్రీకరించి వాళ్ళను అడవుల నుండి వెళ్ళగొట్టడానికి ప్రయత్నం జరుగుతుంది. దీన్ని తక్షణమే విరమించుకోవాలని చెప్పేసి మేము డిమాండ్ చేస్తున్నాం. 2005 కంటే ముందు నేటి వరకు ఎవరైతే సాగులో ఉన్నారో సాగు భూములకు పట్టాలు ఇవ్వాలని చెప్పేసి వారికి పట్టాలు ఇస్తూ రైతు బంధు కూడా ప్రవేశపెట్టాలని చెప్పేసి మేము డిమాండ్ చేస్తున్నాం. అదే విధంగా ఈ రోజు అనేకమైనటువంటి సమస్యలు ఉన్నాయి. నాన్ ఏజెన్సీ ప్రాంతాలలో అనేక మంది ఆదివాసీ కూడళ్లలో ఆదివాసులు అమాయకులు జీవిస్తున్నారు. మరి వాళ్లకు కేవలం సర్టిఫికెట్ మాత్రమే పొందుతున్నారు. ఉద్యోగాలు లేవు, విద్యా ఫలాలు లేవు, రాజకీయ ఫలాలు లేవు. మరి వాళ్ళు ఏజెన్సీలో ఉన్నటువంటి వాళ్లకు కొంత మేలు జరుగుతున్నా కూడా నాన్ ఏజెన్సీ ప్రాంతాలలో ఉన్నటువంటి ఆదివాసులకు ఎలాంటి ఉపయోగం లేకుండా పోతుంది. కాబట్టి ఏజెన్సీలో ఏ రకమైనటువంటి రాజ్యాంగపరమైనటువంటి హక్కులు ఆదివాసులు అనుభవిస్తారో నాన్ ఏజెన్సీలో ఉన్నటువంటి ఆదివాసీ అడవి బిడ్డలకు అలాంటి ఫలాలు అందజేయాలని చెప్పేసి కోరుకుంటూ ఈ అవకాశం ఇచ్చినటువంటి పెద్దలకు ఈ సమావేశాన్ని మరి కవర్ చేయడానికి వచ్చినటువంటి ఎలక్ట్రానిక్ మీడియా, ప్రింట్ మీడియా మిత్రులందరికీ, పోలీసు అధికారులకు, ఈ సభ నిర్వాహకుల కోసం సహకరించినటువంటి ఇంద్రవెల్లి మండల కమిటీ కావచ్చు, ఇతర మండలాల కమిటీలు కావచ్చు, రాష్ట్ర కమిటీ నాయకులు కావచ్చు, అదేవిధంగా ఈ సమావేశాన్ని ఇంత దిగ్విజయంగా జరుపుకోవడానికి కారకులైనటువంటి ప్రతి ఆదివాసీ ఉద్యమ నాయకులకు అందరికీ పేరు పేరున చేతులెత్తి నమస్కరిస్తూ ముగించుతున్నాను.